2년부터 짧게 들어옵니다. 2년부터 시작해서 준비해서 3년 차에 자리를 잡는 걸로 나오지 3년 뒤에 가는 거는 안 보인다는 뜻이에요. 이게 무슨 말이냐면 2년 차에 본인이 준비를 하고 있다는 뜻입니다. 결국은. 예, 맞습니다. 준비하고 있습니다. 네. 여보세요? 여보세요? 예. 네, 안녕하세요. 이게 전볼레 TV입니다. 예. 네, 당첨 문자 받으셨죠? 예, 잘 받았습니다. 네, 선생님 바꿔드릴게요. 예. 안녕하세요. 예, 안녕하십니까? 네네. 일단 기본적인 생년월일부터 먼저 불러주시겠어요? 다른 게 아니라 제가 네. 아직 혼자고, 네. 뭐 결혼도 한 번도 안 했고, 네. 그냥 제 짝이 있나, 그리고 앞으로 좀 제 남은 인생이 네. 뭐 지나간 거야 과거니까 궁금하지는 않은데, 네. 남은 인생이 좀 어떻게 될까, 그게 좀 궁금해서. 그러면 역으로 제가 한번 여쭤볼게요. 예. 혹시 결혼을 꼭 하시고 싶은 마음이 있으실까요? 뭐 그건 아닌데 가끔 그냥 말벗이나 할 수 있는 연인이나 친구 그 정도면 뭐 족하긴 한데 네. 혹시나 뭐 결혼이 있는지. 저는 일단은 결혼 운이 있고 없고는 원래는 이제 우리 전화 주시는 손님들이나 혹은 찾아오시는 손님들 보면 결혼의 운이 거의 없는 사람들은 없어요. 근데 이제 이게 운이라는 게 결혼을 하고 못하고를 말씀을 저는 드리는 게 아니고 제가 이제 대주님 같은 경우에는 제가 편의상 대주님이라고 부를게요. 대주님 같은 경우에는 이게 결혼을 했을 때 그 어떤 속박이나 구속에서 조금 힘들다고 나오거든요. 예, 뭐 그런 것들은 맞습니다. 네, 왜냐면 말 그대로 이런 말 쓰면 죄송한데 자유로운 영혼이시거든요. 그런데 네, 우선 네, 제가 조금 사람 만나는 거에 대한 어떤 좀 소극적이라 그럴까요? 생활 패턴에 거의 뭐 변화가 없어요. 네네, 술을 안 마신 지도 좀 오래됐고 한 네네, 20년 되고 그리고 외부 활동이 거의 없는 사람이라서 네, 뭐 이렇게 적극적으로 뭐 네, 나선다든지 뭐 하다 보니 술 안 마시니까 뭐 나이트 클럽을 가서 뭐 저기를 한다든지 그런 경우도 거의 없거든요. 네네네, 그러니까 생활 패턴이 변화가 없다 보니 네. 뭐 연이 있을 수가 있나 뭐 이런 생각도 들기도 하고. 연이라는 거는요. 이제 예. 내가 집에 있더라도 내가 누군가를 만날 마음이 있고 내가 움직일 마음이 있으면 인연줄은 들어오는 와요. 근데 제가 말씀드리는 거는 이게 어떤 구속이나 속박에서 이제 우리 대주님 같은 경우에는 조금 견디기가 조금 힘들다고는 나와요. 대신 만약에 내가 마누라짜리 말 그대로 와이프짜리를 내가 굳이 두지 않고 만약에 뭐 여자친구라든지 안 그러면 동반자라는 개념을 만약에 대주님께서 말씀을 주시는 거면 이 부분에서는 본인한테는 없다고는 안 나오거든요, 지금. 네네, 없지는 않습니다. 지금 본인이 이제 나이로 따지면 50대 초반이잖아요. 예. 근데 이제 40대 초반에 지금 기회가 한 번은 들어왔었다라고 나오거든요. 점사상으로는. 근데 이게 본인이 이제 이 부분에서 만약에 예를 들어서 내가 집에서 아무것도 안 하면 누군가가 문을 똑똑똑 두드리면서 누구누구 씨 만나러 왔습니다 하지는 않는단 말이에요. 근데 지금 본인이 한 54, 55쯤 되면 이 인연줄이 또 들어오는 걸로 보여요. 근데 본인은 내가 집에 있어서 그런 사람이 아니고 원래 인연줄 자체가 조금 약하신 분이거든요. 네네, 약하신 분인데 없다고는 안 나온단 말이에요. 없다고는 안 나오는 건 무슨 말이냐면 와이프 자리는 조금 약하더라도 나는 뭐 만날 수 있는 어떤 여자라든지 혹은 내가 조금 평생을 동반자처럼 지낼 수 있는 분은 있다는 뜻이에요. 본인이 안 움직일 뿐이라고요, 결국은. 지금 어떻게 해야 됩니까? 나가서 만나셔야죠. 지금 왜냐면 지금 인연줄이 40대 한 초반에서 중반 들어왔다가 지금 뜸하다가 지금 다시 들어오는 거거든요. 이때는 움직여 주셔야 돼요. 근데 굳이 내가 나이트클럽을 간다 해가지고 인연을 만나는 건 아니거든요. 그러니까 그런 사람 만나는 것 자체를 네, 좋아하는 성격도 아니고 네, 성격이 제 성격 잘 알다 보니까 또 여자를 그렇게 뭐라 그럴까
만한 사람도 별로 많죠. 네네. 까다롭지는 않은데 까다롭다고 해야 되나? 까다롭다기보다는 제가 아까도 처음에도 말씀드렸듯이 이제 만약에 여자친구가 만약에 있다고 가정을 하면 이 여자친구가 이제 대주님한테 이렇게 해줘 저렇게 해줘 이렇게 저렇게 이게 한두 번은 넘어가는데 그 이상은 본인이 조금 그 말 들어주기가 힘들다라고 나오거든요. 까다롭다 할 수도 있죠. 근데 저는 까다롭다기보다는 그냥 본인의 성향이라고 나오거든요. 바로 제 성향이에요. 네, 본인 성향이거든요. 본인 성향에서 지금 못 맞춰주는 걸로 나온단 말이에요. 그러면 어떻게 해야 되냐면 내가 본인도 이제 연인에 대한 노력을 해야 되지만 여자분도 본인을 이해해 줄 수 있는 여자가 들어와야 된다는 거죠. 인연줄이라는 거는 쉽게 들어오는 거는 아니지만 들어왔을 때 본인이 그 인연줄을 실질적으로 잡아서 내 걸로 만들어야 돼요. 그러니까 예, 무슨 말씀인지 알겠고요. 네. 쉬운 4개나 쉬운 5 정도의 네. 연인가 있다. 네, 인연줄이 그때 들어오는데 조금 남들보다는 많이 늦게 들어오는 편이에요. 그리고 이 인연줄이 자주 들어오는 게 아니고 정말 주기가 뭐 몇 년에 한 번씩 들어올 정도면 많은 편은 절대 아니거든요. 그렇죠. 한 10년 동안 여자가 없었으니까. 네. 그러니까 40대 한 초반, 중반 이때 보이고 지금 그 뒤로는 안 보이거든요. 40대 초반 40, 40, 39인가? 네. 그때 잠깐 만났던 여 그것도 오래 못 갔어요. 몇 개 못 갔는데 네네. 그 이후에 뭐 사람 만나는 걸 별로 안 좋아해서. 네. 근데 선생님 한 가지만 더 여쭤보겠습니다. 네네네. 제가 네. 그러면은 해외에 나가서 사업이나 이런 거 할 운은 있습니까? 3년 뒤에나? 해외 나와서 사업할 운은 있기는 있어요. 제가 아까도 말했듯이 본인이 자유로운 영혼이라고 했거든요. 이게 무슨 뜻이냐면 내가 하고 싶은 대로 일단은 해야 되는데 본인 사주는 원래 돌아다니는 사주가 조금 강합니다. 본인 자체가. 그렇기 때문에 내가 나중에 만약에 외국을 가서 해도 되겠습니까? 근데 저는 3년까지는 안 보이고 3년보다 조금 더 짧게 들어옵니다. 2년부터 시작해서 준비해서 3년 차에 자리를 잡는 걸로 나오지 3년 뒤에 가는 건 안 보인다는 뜻이에요. 이게 무슨 말이냐면 2년 차에 본인이 준비를 하고 있다는 뜻입니다. 결국은. 예, 맞습니다. 준비하고 있습니다. 네, 2년 차에 지금 준비를 하고 있고 3년 차에 이제 그때 뭔가를 하는 게 아니고 이미 하고 있는 실정이거든요. 예. 그래서 좀 더 빨리 준비해서 빨리 나가는 걸로 저는 보여요. 3년까지는 안 나온다는 뜻입니다. 근데 뭐 자금이 있어야지 뭐 그런 여유 자금이 있어야 나가서 뭐 사업을 하든지 뭐 움직이지 뭐 왼손으로 나갈 수 없는 것 같습니다. 제가 한 가지 말씀을 드릴게요. 자, 본인이 지금 여유 자금이 없다고 했지만 이 부분에서 지금 도와주실 분이 한 분 들어오는 걸로 보이거든요. 같이 시작을 한다든지 같이 해볼래 한다든지 하고 딱 남자 한 분이 지금 딱 들어와요. 본인 혼자 맨땅에 헤딩하지는 않는다는 뜻이에요. 그럼 그 인연줄을 잡아야겠죠. 근데 그 인연줄이 2년 뒤에 들어오는 게 아니고 그 인연줄은 더 빨리 들어온다고 돼 있어요. 빠르면 지금 내년 하반기쯤도 보이거든요. 그렇습니까? 네, 그래서 그 하반기에 인연줄 들어오면 그 인연줄 잡아서 준비를 해서 2년 차에 나가는 게 보인다는 뜻이에요. 그러니까 한 2024년 정도에 나가는 게 보인다. 네네네. 근데 준비는 이미 하고 있는 걸로 나오고요. 지금 준비 조금씩 하고 있습니다. 네, 준비는 이미 하고 있는 걸로 나오고 2년 뒤에는 거의 마무리가 다 돼 있고 그쯤에 나간다라고 돼 있고 3년 차에는 이미 자리를 잡은 상태라고 뜬다고요. 본인이 그 2년줄만 잘 잡으면. 근데 선생님 제가 네. 해외 나가서 사업을 해도 괜찮은 운인 거죠? 그러면 나쁜 건 아니죠? 네. 그리고 본인은요. 우리나라의 시스템이 안 맞습니다. 본인이 잘 아실 거예요. 자유로운 영혼이 여자들에 대한 자유로운 영혼이 아니고요. 내가 하고 싶은 거를 해야 되는 사주거든요. 본인은. 그리고 한 가지 더 말씀드리자면 본인은 원래 한 가지만 사업 절대 안 합니다. 손에 여러 개 떡을 쥐고 있어야 되는 사람이거든요. 그래서 사업을 꼭 한 가지만은 절대 안 해요. 이거 하다가도 또 다른 거 땡기는 거 있으면 또 그거를 하게 돼 있어요. 본인은. 그래서 자유로운 영혼. 내가 하고 싶은 건 해야 된다고 나오거든요. 예. 아시겠죠? 근데 지금 준비해서 내년 연말에 들어오는 인연줄 잡으시면 본인은 반드시 나가 있다고 나옵니다. 지금. 아니 안 그래도 저기 내년 이거는 양력으로요. 네. 초에 네. 한번 잠깐 한 4박 6일 정도 나갔다 오려고 하거든요. 네네. 예약을 했고요. 네. 그 선배가 거기 계시는데 네. 한번 나가서 어떻게 하고 있는지 한번 보고 오려고 지금 비행기표는 예매를 해놨는데 혹시 베트남 쪽으로 가세요?
예? 어디 쪽으로 가시는 거죠? 동남아요. 동남아. 근데 저는 베트남하고요. 예. 지금 한 군데가 두 군데가 떴거든요. 동남아를 가더라도 본인이 시작 지점이 베트남이 될 수도 있습니다. 아니, 베트남은 아니고요. 근데 그렇게 들어와요. 필리핀이에요. 들어와요. 근데 어쨌든 베트남하고 한 군데 나라가 지금 더 들어오거든요. 일단은 한번 나가보세요. 필리핀에서 시작을 하더라도 본인이 지금 베트남에서 뭔가 자리를 잡을 수도 있거든요. 그렇습니까? 예, 이게 실질적으로 제 손님 누구 손님 있긴 있었어요. 제주도에서 시작을 했는데 다른 나라에서 시작하거든요, 지금. 일단은 오늘 점사는 여기까지 보도록 하겠습니다. 사장님, 감사합니다. 네, 감사합니다. 네, 건강하시기 바랍니다. 네.